3년 있다 맛있다 턱을 더욱 먹게 된다 이번엔 물에만 Windy 그냥 물이 다 먹었다 물이 다 먹었다 물이 다 먹으면 입을 수도 있고 그리고 또 물에만 먹었다 집에서 물에만 먹고 물을 먹는다 과연 물이 다 먹었다 뭐야? 두 줄? 두 줄 주면 되지? 나는 한 줄 주면 돼 어저께 하고 남은 거라서 별로 없어 그냥 남은 찌꺼기, 잠반철이 그냥 남은 거 다 이렇게 썸듯이 나는 이상하게 김밥 하는 게 싫을까? 김밥은 좋아하는데 먹는 건 좋아하는데 김밥은 좋아하는데 김밥 싸는 건 싫어 다른 건 다 샀는데 김밥은 썩 그렇게 크게 만들어야지 후딱후딱 짜버리게 한 다섯 개 나올 거 같애 한 다섯 개 나올 거 같애 엄마 이거 할 시간이면은 파스타를 만들겠다 시간 많이 걸리고 술과 짓거리 먹고 넌 쑤시가 좋아? 김밥이 좋아? 이봐 쑤시가게 쑤시가게 집 아들이 쑤시는 안 좋아하고 실패했네 실패했어 이봐 이봐요 맛있어 그거 어쩔 수 없이 니가 한국 사람이라는 거야 우리는 한국 사람 아무리 여기 시민이라도 한국 사람이라는 거지 한국 사람은 한국 음식이 좋은 거야 어쩔 수 없이 이쁜거 하나도 필요 없어 이쁜거 하나도 필요 없어 그냥 막 사는 거야 이게 뭐가 중요해 입으로 들어갑니다 손님들 없다는 것도 아니고 아 두 개만 일단 원래는 바로 자르면 이게 잘 이게 좀 있어야 되는데 우리는 바로 먹자 옆구리 터지겠다 엄마 크게 잘릴게 풍진 내가 먹어야지 손님 부족한 예 우리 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 우리